พ่อใหญ่อันหนึ่งกำลังขี่รถอีแตนไปบ้านท่งทราย อีแตนขึ้นลูกระนาดอยู่ท้ายบ้านหนองโดน ล้อยางฟงดองตกลงข้างป่าข้าวโพด แม่ใหญ่เสื้อแดงคนบ้านคลองไฮ ลาวผันเฮ็ดสวนอยู่หม่องนั้นพอดี ฮ้องเอิ้นพ่อใหญ่ขับอีแตนนำก้นก็บ่ทัน แม่ใหญ่เสื้อแดงลาวก็เลยคิดในใจว่าลาวคือสิบ่อยากได้ดอกติ เฮ็ดเหี่ยไว้ข้างทางลาวก็ยังบ่เอา เอามาเปิดสายยางล้างเบิ่งกันนะ เผื่อว่ามันสิเอามาเฮ็ดอิหยังได้นั่นนะ พอแม่ใหญ่เสื้อแดงคนบ้านคลองไฮลาวทำการล้างเซอะขี้ดินออกจากล้อยางเรียบร้อยแล้ว ผลก็คือล้อยางที่พ่อใหญ่ขับอีแตนเฮ็ดเหี่ยไว้ข้างทาง ดอกยางมันบ่ทันได้หลุดอยู่ ยายเสื้อแดงลาวก็เลยว่า ห้วย ของดีตั๊วนี่ เอามือลูบปากแล้วก็เอาเลื่อยขึ้นมาทำการตัดไม้ทันที จากนั้นเอามือซาวคัตเตอร์ขึ้นมาแล้วทำการเจาะรูให้มันพอดีกันกับที่จะเอาไม้ยัดลงไปพอดี สุบไม้เข้าไปทั้งสี่มุม จากนั้นก็สิได้ล้อยางที่เป็นรูปลักษณ์ของเก้าอี้ขึ้นมาเรียบร้อยแล้ว กระบวนการถัดมายายเสื้อแดงลาวก็เอาสกรูไล่มาทำการยิงน็อตสกรูอัดลงไปในไม้ เพื่อให้มันยึดติดกันจนถึงระดับที่จะสามารถรับน้ำหนักได้เกินกว่า 100 กิโล จากนั้นเอาไม้ท่อนหนึ่งขึ้นมายัดเข้าไปในล้อยาง แล้วใส่สกรูยิงอัดเข้าไป เพื่อเอาไว้เป็นแนวพิงหลังนั่นเอง พอแต่ว่าเจ๊เสื้อแดงลาวขึ้นโครงเก้าอี้ล้อยางเรียบร้อยแล้ว บาดทีนี้ลาวก็เอาเชือกเส้นลายๆ ขึ้นมา ใส่น็อตสกรูยิงหัวท้ายไว้ จากนั้นทำการสอดกลับไปกลับมา แถมยังมีความสวยงามอีกพร้อม และในช่วงเวลาต่อมานั่นเอง เจ๊เสื้อแดงคนนี้ลาวก็สามารถประดิษฐ์เก้าอี้ที่เฮ็ดจากล้อยางได้สำเร็จแล้ว สำหรับผลงานเก้าอี้เส้นนี้ ถ้าแม่นให้ฟรีสิมีผู้เอาบ่น้อ